안녕하세요. 연우입니다. 되게 오랜만에 뵙는 것 같아요. 며칠 전에 한 것 같아요. 네, 방송을, 제가 일을 하다가 지금, 방송 잠깐 하고 해야 되겠다. 해서 방송을 다시 키웠습니다. 좀 날씨가 많이 따뜻해졌어요. 제가 이렇게 낮에 어딘가 이렇게 잠깐 저기에서 일을 보러 가면, 막 따뜻하다. 네, 히터 틀기도 그렇고, 막 그럴 때가 있습니다. 아침에는요, 좀 썰렁해요, 춥고. 근데 이제 점심때쯤 이렇게 되면서, 좀 다르게 창문 열고 이렇게, 운전하고 가는 그런 날씨인 것 같습니다. 모두들 이제 뭐 출근들 하신 분들도 계실 거고, 아니면은 출근하시는 분들도 계실 거고, 막 그럴 것 같습니다. 모두가 오늘도 파이팅 하면서 즐거운 마음으로 행복한 하루 됐으면 좋겠습니다. 연우도 맨날 말로는 그러지만, 잠시만요. 물 좀 한 모금. 물 들고 왔습니다. 그러면서 말로는 맨날 그래요. 뭐 연우도 맨날 말로 그럴 수 있다. 왜냐면 보면요, 하다 보면요, 지금 말로 이제 뭐 즐거운 하루 되죠. 뭐 해놓고 돌아서면 그저 현실이라고 해야 되나요? 뭐 일이 있네. 그러면은 아무래도 이렇게 바로 이렇게 다운될 수도 있고 막 그런 것 같습니다. 근데 좀 많이 안 그러려고 많이 그죠? 좀 좋은 쪽으로 뭐 하면은 그래 그럴 수도 있지 뭐 막 이렇게 지나가기도 해요. 근데 그게요 또 어떤 면으로 보면 좀 힘들 때가 있습니다. 입으로는 뱉고 행동은 못하는 부분, 그런 부분이 있는 것 같아요. 연우도 그런 걸 많이 느낀답니다. 그리고 이제 마음, 그래, 말로 했으니, 입으로 뱉었으니, 그냥 행동으로 또 즐거운 척이라도 해야 되는 거 아닌가? 라는 생각이 듭니다. 항상 웃으면서 저기 즐겁게, 그잖아요. 근데 일에 집중하다 보면, 뭐 이렇게 웃으면서 일을 할 수는 없잖아요. 그런 부분이 있는 것 같습니다. 때로는 맨날 이렇게 웃다가 어느 부분에서 보면은 이렇게 미소를 안 지을 때는 화났나? 막 이럴 때도 있지 않나. 제가요, 말을 별로 안 하고 막 그러면 친구들도 그랬어요. 막 맨날 수다 떨면서 막, 그랬을 때 말이 없을 때는 너 뭔 일이 있니? 뭐 이렇게 그런 적도 있습니다. 출근들 잘 하셨겠죠? 커피 한 잔, 따뜻하게 커피 한 잔 드시면서 하루를 시작해 봐요. 연우랑. 연우가 층간소음에 한 지가 좀 됐잖아요. 근데, 어느 부분에서, 그죠? 요즘에 소음 때문에도, 그런데 지진. 그 부분에서는 제가 좀 나를 아껴야 될까요? 라는 생각이 듭니다. 내지인이라는 거, 그죠? 연우는 보면, 이렇게 그런 생각을 했어요. 다른 부분으로 봤을 때, 다른 데서 막 지진하고 뭐하고 막 할 때, 보면, 이렇게, 한국은 뭐, 이렇게, 왜냐면, 우리 주위에 지금은 오기 시작하잖아요. 3.8이나 몇이 오기 시작하지만, 지금 현재로 우리 부분에서 일어나지 않으니까, 그 민감한 부분으로 생각지 않는 것 같습니다. 근데, 연우는 그렇게 생각해요. 대한민국은 안전한가? 안전할까? 왜? 그 지진의 여파가, 그죠? 글쎄요, 그거는 제가 그래서 어떤 얘기를 할 수가 없다라는 얘기를 하고 있습니다. 그리고 층간소음도 마찬가지예요. 잡는다, 안 잡는다, 못 잡는다, 뭐한 그런 부분이 아니니, 그잖아요. 사람 예민해지고 뭐 하는 부분에서 그런 얘가 많이 생기는 것 같아요. 그리고 소음은 연호 같은 경우 20데시벨 얘기를 했죠. 그런 부분. 그로부터 시작한다. 근데 더 이상 뭐 어떤 과정에서 뭐 얘기하는 건 하지 않습니다. 다만 궁금하시면 오시라고 직접 와서 딱 저기라면
그리고 사이트 요즘에는 제가 이렇게 하면서 못 올리고 있어요. 그런데 그 사이트 부분에 가보면 거기에 거의 다 나와 있다. 얘기하는 건 부분이에요. 그리고 또 궁금하잖아요. 연우는 잘 있나? 쟤는 어떻게 지내고 있을까? 이렇게 궁금해 하시는 그런 분들도 계시지 않을까. 연우는 맨날 이렇게 공장에서 하루를 지내고 밖에 또 나갔다가 와서 좀 일 부분으로 여러 가지 막 이런 저기를 하고 있습니다. 크게 뭐 지금 현재로 움직이는 부분이 이제 시작해야죠. 봄도 돼가고 이제 시작을 해야 되는 부분인데 또 왜냐면 아내 부분에서도 제가 또 어느 일부분으로 해서 이렇게 저기 하다 보니까 그런 것도 있는 것 같습니다. 이렇게 내 생각과 내 마음과 내 모든 일체적으로 다 모든 게 된다면 사람 모두가 편안하게 이렇게 힘든 일 없이 여유롭게 살지 않겠나라는 생각이 듭니다. 연우와 이렇게 인연 맺어주시고 연우와 또 이렇게 같이 대표님 뭐 회장님 뭐 막에도 다 받아주시고 그런 부분적인 참 많이 힘이 됩니다. 하면은 일이 뭐 땡깡 놓듯이 뭐 막내 동생이 땡깡 놓듯이 저도 일 좀 주세요 막 쫓아가고 아유 저기 뭐야 하면은 뭐 전화 뭐 해기 하면서 그죠 아유 보고 싶잖아요 막 이렇게 하고 연우가 그러고 삽니다. 연우도요 이제 힘내고 화이팅하고 하면서 오늘 또 하기 시작할 겁니다. 이제 조만간에 계속 방송 이렇게 활동을 해야 되는데 제가 뜬구름없이 한번 또 갑자기 있다가 뜬구름없이 한번 이런 식으로 하는 것 같아요. 근데 기술적으로는 제가 이제 뭐 어떤 부분적으로 뭐 하면은 제가 하고 있는 일은 할 수 있지만 다른 부분 다른 분들이 하고 계시는 건 제가 많이 이렇게 할 수가 없다. 왜냐하면 그럴 수밖에 없어요. 왜냐하면 제가 알고 있는 거를 말을 잘못했다. 저 또 푼수 떨어 막 그러지 않을까 생각이 듭니다. 연우 푼수 잘 떨어요. 그냥 그죠? 쟤 또 푼수 떨어 막 이렇게 봐주시면 고맙고 감사하겠습니다. 연우 또 그런 재물로 살지 않나라는 생각이 듭니다. 근데 이제 깊이 그죠? 제가 하고 있는 게 아닌 거는 깊이 파고들 수가 없어요. 왜냐면 아까 얘기했듯이 좀 아까 얘기했죠. 그거는 그 분야적인 면에서 최고라고 그쵸? 누구나 그러잖아요. 나는 최고야. 나는 뭐 꼴찌야. 뭐 나는 뭐해. 그런 분들은 별로 없다고 생각합니다. 다들 그죠? 모든 분 하나에서 그죠? 다 잘할 수는 없잖아. 어느 부분에서는 또 최고가 될 수 있지 않겠나. 그죠? 연우는 또 푼수 떠는 거 최고. 그렇습니다. 또 오늘은요 방송을 또 그만큼만 하고 내일 아침에 제가 한다고 하고 또 까먹고 못 할 때가 있어요. 이따 하지 뭐 저녁에 한번 하고 갈까? 막 이런 저기도 하고 있어요. 근데요 예쁘게 봐주시고요. 제가 이제 다음 걸로는 한 중순 정도 쯤에 다른 부분을 제가 좀 개발 쪽에 해서 그때 또 다시 재밌는 거 보여줄게요. 그때쯤에는 연우가 또 재밌는 걸 하고 있지 않을까라는 생각이 듭니다. 연우는 이렇게 무언가 하는 머릿수로 제가 똑똑하다는 얘기가 아니고요. 재밌어요. 무언가를 하는 거를 즐겨합니다. 제가 가만히 좀 있지는 않는 것 같은 결론은요. 지가 지를 볶아. 연우는 지가 지를 볶아. 그죠? 지를 볶아 먹어요. 그런 좀 즐겁고 재미난 얘기를 했습니다. 진짜예요. 저를 볶아요. 뭐 다른 걸로 볶는 게 아니에요. 연우는 다른 거 연우는 뭐 볶는 일이 없어요. 근데 일적으로 이거 뭐 만들면 참 좋겠는데 하면 그 부분에 오랫동안 생각을 합니다. 그리고 이제 자제 뭐 머릿속에서 뭐 하는 거 실질적으로 내가 순간적으로 지나치면서 보고 하면서 얘는 좀 안녕하세요.
행복한 하루 되세요. 그 부분적으로도 그렇잖아요. 네, 새해 복 많이 받으세요. 부분적으로 그렇잖아요. 한 6월 정도 되면 또 즐거운 거, 재밌는 거 하나 또 보여줄 겁니다. 우리 보면, 제가 이렇게 보면요, 이렇게 스치듯이 보면서, 아, 저거 만들면 참 재밌겠는데. 그래서 또 그거 구상을 막 해요. 그러면 혼자서 이제 이 부분, 어떤 부분, 안녕하세요. 세윤이 오빠. 안녕하세요. 부분적으로 참 재밌는 일을 만들고, 그런 부분이 있습니다. 제가 또 다른 부분, 층간소음은 다 돼 있고, 다 했고, 그런데 이제 다음에 이제 벽소음하고, 모든 걸 이제 6월쯤부터 하지 않겠나라는 생각이 듭니다. 한 6월쯤부터는 벽소음, 불 안 붙는 거, 그죠? 옆에 공장 번지지 않는 거, 제가 이제 소음에서도 막 소리 지르고, 그런, 저기를 해서 한번 해볼 겁니다. 그때부터 6월 정도부터 시작할 것 같아요. 그때 또 재밌는 거 보여줄게요. 재밌어요, 진짜로. 방방 뛸 수도 있는 거고, 여러 가지. 불이 붙지 않는 부분. 제가 연우가 알고 있는 건요, 여기선 1000도예요. 근데 여기는 30도도 안 된다. 그 부분. 그 테스트 과정에서 그걸 이미 이렇게 됐는데 그 부분을 공개하지 않습니다. 1000도인데 여기서 30도, 28도 그 정도라면 열기 차단이 대단하겠죠. 그런 부분도 있다. 그리고 이제 불이 그죠, 여기서 나면 옆집이나 피해주지 않으면 그 유독적인 거, 가스, 그죠, 그게 제일 문제인 것 같습니다. 유독가스. 그 부분에서는 지금 현재 우리가 쓰고 있는 게요, 불이 붙어서 나면 시커멓게 유독적으로 많이 있어요. 생활용품에 많이 있어요. 그렇기 때문에 그거에 대해서는 제가 뭐라고 말을 못할 것 같습니다. 다만 제가 지금 현재 하고 있는 거, 하려고 하는 거, 다만 옆집에 피해 주지 않는 거, 그죠? 불이 붙어서 보면 아파트 그런 게 있지 않나요? 1층에서 불이 났어, 중간에서 불이 났어, 그럼 우회 쪽으로 올라가는 부분. 그리고 그런 계산도 해봐요. 불이 났어, 소방차가 오기 전까지 몇 분이 걸릴까? 몇 분이 걸릴까? 어서오세요. 몇 분이 걸릴까? 막 그런 출동 시간, 그죠? 그런 부분, 그 부분에서 버텨주면서 설치해서 그죠? 끄는 부분까지 그런 저희가 있는 것 같습니다. 그 시간, 타임, 여러 가지 그 고민적인 게 이제 다 끝났어요. 한참 전에 끝났는데 제가 층간하고 그 부분을 하고 그 다음 것을 해야 되겠다라는 생각을 한 부분입니다. 그리고 보면 그잖아요. 우리 보면 내가 너무 이렇게 광범위하고 앞서갈 것 같아서 하나는 하려다가 그만하겠습니다. 그리고 저희도 이제 지금 케이스나 막 이런 부분을 많이 해요. 그건 제가 했던 부분은 이렇게 보여줄 수가 없어서 제가 보여주지를 못하고 있어요. 다만 지금도 이제 조립이나 이런 부분 연우가 열심히 막 뛰어서 하고 있습니다. 즐겁게 하고 있습니다. 또 조만간에 또 많은 여기를 해서 저희가 이렇게 인원 여기를 해서 보충을 해서 또 해야 되지 않겠나라는 생각도 하고 있습니다. 올해도 24년도 어렵고 힘들다 하지만 이렇게 되게 바쁜 분들 엄청 많이 있어요. 또 이 회사는 바쁜데 여기는 또 한가하고 막 그런 부분도 있고요. 여러 가지가 있는 것 같습니다. 오늘 또 이렇게 제가 또 이제 일 부분에서 또 오늘 또 파주나 이런 데 또 오늘 움직여야 돼요. 그래서 오늘은 방송만 하겠습니다. 다들 또 오시기도 하고 출근들도 하시고 지금 하고 있어서 제가 방송은 좀 올해는 많이는 못할 것 같습니다. 오늘이요, 지금요. 이제 방송 마치고 내일은 좀 일찍 해서, 왜냐면 너무 일찍
하면은 야, 나 잠자고 있는데 너 왜 깨우는 거야? 막 그러시잖아요. 그래서 조금 늦게 하려고 하는데 일찍 해야 되겠어요. 너는 혼자서 그죠? 막 이렇게 뭐 수다 떨고 분수 떨고 막 하는 거 그러니까. 세훈이 오빠 감사합니다. 오늘도 파이팅 하시고요. 좋은 하루 되세요. 그리고 저도 이제 내일 또 방송을 또 하겠습니다. 그리고 모든 분들이 오늘 하루 행복하고 즐거운 하루, 아주 행복한 하루 되시길 바라겠습니다. 저와 항상 인연 맺어주시고 모든 분들이요 다 행복하셨으면 좋겠습니다. 항상 너무 그 마음입니다. 모든 분들이 아주 행복한 하루 되셨으면 좋겠습니다. 대표님들, 회장님들, 모든 저와 인연 맺으신 분들 파이팅하고 아주 즐겁고 행복한 하루 되셨으면 좋겠습니다. 오늘도 스트레스 빵 날려버리시고요. 미소만 짓는 그죠? 아주 즐거운 하루 되자고요. 연우랑 같이 오늘은 이만 연우 물러가겠습니다. 감사합니다. 내일 봬요. 감사합니다. 고맙습니다. 고맙습니다.